हाय फ्रेंड्स, ना पेर नितीश, वेलकम टू मै चैनल नितीश एफएक्स। फ्रेंड्स, वीडियो नीर स्टार वीडियो चूसर कदा, अट्ला मास्क ट्रांजिशन एट्लने वीडियो चूपा। सो इत नैन नार्मल वीडियो सांग यूजा एफएक्स वीडियो एडिटेना लेकिन स्लो मोशन वीडियो एडिटेना यूज इंका बहुत। सो इप नैन चाल सिंपल एट्लने चूपे। सो इंकना वीडियो ने लाइक लेकिन लाइक अंड चैनल सब्सक्राइब चुस्कते सब्सक्राइब्ची। सो इंका लेटक वीडियो स्टार्ट। फ्रेंड्स, फस्ट मेरे अलर्ट मोशन ऐप ओपन इकड़ क्लस पैन क्ली रेसियो एडजेसमेंटे आ रेसियो को सिलेक्टेको अंड रिजल्यूशन नचनता है वेको अंड फ्रेम रेट नचनता मेरे पेको प्राजेक्ट क्रिएटेको। सो इप नैन आलरे प्राजेक्ट क्रिएटेको पेको। सो इप नीन दी डायरेक्ट ओपन चुनाव। सो इला प्राजेक्ट क्रिएटेक तरह वीडियो ने इंपोर्टो। सो प्रासेस अंत सो ना चूपे। सो इला वीडियो इंपोर्टो सो मे वीडियो ये पार्टी अवसरमो आ पार्ट उ मिग पार्ट ट्रिम से अंड क्लिप्स अरेंज। सो इन नाकेंटे इकड़ा वीडियो वस्त कीडियो तरह क्लिप अटे वीडियो प्ले अ। सो इन ना सो दींट फस्ट फ्रेम अने कदा। सो ई फ्रेम फस्ट फ्रेम वे दाने तरह यह वीडियो प्ले अ। सो इन नैन याडेकना अंड दीन तरह इपड़ इंको वीडियो प्ले अभी इनका मास्क ट्रांजिशन अवसर लेटे। सो इन नैनिका जस्ट एंटे क्लिप तरह क्लिप रही इक पे अंत ओके ना तरह क्लिपेट मल्ल इकड़ मास्क ट्रांजिशन का। सो ने क्रिएटा। सो इला नैन इक क्लिप ऐडक अंड इधेट इकडोटी मास्क ट्रांजिशन नैन क्रिएटेक। सो अंक क्लिप अडजस्टा। सो मेरे वीडियो को तगट क्लिप्स इला अरेको पे ओके। सो दा तरह इपू वीडियो मन के फ्रेम तो स्टार्ट कावाली। सो दाने कोसम वीडियो क्लिप सैकंड। सो मेरे दाने सेलैक्टेको। सो सेलैक्टेको तरह इक आर कदा। सो सिंपल दिन क्ली। सो दिन पैन क्ली तरह इकड्चे बैक रही। सो बैक इकड़ी चूँ एक्सपोर्ट सिंबल कदा। सो दीन पैन क्ली। सो దాని పైన క్లిక్ చేసిన తర్వాత ఇక్కడ కరెంట్ ఫ్రేమ్ యాస్ png అని ఉంటుంది। సో మీరు దీని పైన క్లిక్ చేసి ఎక్స్‌పోర్ట్ పైన క్లిక్ చేసిన వెంటనే ఈ ఫ్రేమ్ ఒకటి మనకి క్యాప్చర్ అయిపోతది। సో అది మనకి png ఫార్మాట్ లో సేవ్ అవుతది। సో ఫార్మాట్ png లో ఉంటది కాకపోతే దీంట్లో ఆటోమేటిక్ బ్యాక్‌గ్రౌండ్ అయితే రిమూవ్ కాదు। సో దాన్ని మనం మాన్యువల్ గా రిమూవ్ చేసుకుంటాం ఓకేనా। సో ఇట్లా మీరు చేసుకున్న తర్వాత ఆ ఫ్రేమ్ ని మీరు సేవ్ చేసుకోండి బ్యాక్‌గ్రౌండ్ ని। సో ఇప్పుడు నాకు ఫస్ట్ ఫ్రేమ్ అయితే నాకు దొరికేసింది అండ్ ఇక్కడ నాకు మాస్క్ ట్రాన్సిషన్ ని క్రియేట్ చేద్దాం అనుకుంటున్నాను కాబట్టి సో ఇక నేను వదిలేస్తున్నా అండ్ इकड़क आ मास्क ट्रांजिशन कावाली। सो दाने कोसम इन क्लिप क्ली आर सो दीन पैन क्ली। सो इन इदे क्लिप लास्ट की हीरोइन काबट्टी। सो ना आ फ्रेम कम ट्रिम चुस्को दी एक्सटेंड्स ओके। सो क्लिप सेलैक्टेको आर रूपये क्ली क्लिप की स्टार्टिंग वो सो वर्त आर रूपये क्ली सारी एक्सपर्ट आर उ। सो मेरे दिन पैन क्ली इकड़ करे फ्रेम पीएनजी अटी। सो मेरे दी सेलैक्टेको एक्सपर्ट पीएनजी सारी एक्सपर्ट पैन क्ली। सो इमेज सेव अतद। सो इला एन ट्रांजिशन अच्छे क्रिएटेमो सो अभी सेलैक्टेको ओके। सो इन नैन चूपन कोसम का बट्टी सो टू सेलैक्टेकना। सो ने इच्छा स्टार्ट वीडियो चूसर कदा। सो दाँटे ना ट्रांजिशन पेटना बट इपड़े इसलैन ओके ना। अंड इन इकड़ नैन फ्रेम को दी फ्लिपना एंकंटे इदन तरह इकड़ हीरो कपड़े हीरोइन इट साइड उंटे। सो अब हीरो अड्डा सो अंक ने दी फ्लिपना। सो मेरे फ्लिपा अवसर लेकिन सो मेफ इनके अला सरपक फ्लिपेको। सो इन जस्ट चूपन कोसम का फ्लिपे पेटना ओके ना। सो इला आ फ्रेम्स सेवेक तरह इपूर इकड़ी बैक रही ओके ना। सो बैक फोटोशॉप ओपन चुस्को। सो मेरे सेवेक फ्रेम्स మీకు ఇక్కడ కనిపిస్తాయి అల్ట్ మోషన్ అనే ఒక ఫోల్డర్ లో। సో మీరు ఈమెయిల్ ని సెలెక్ట్ చేసుకొని ఇక్కడ కింద షేర్ పైన క్లిక్ చేసి మీరు ఈమెయిల్ ని పిక్సార్ట్ లో ఓపెన్ చేయండి। సో మనం పిక్సార్ట్ లో బ్యాక్ గ్రౌండ్ ని రిమూవ్ చేస్తాం। సో ఇప్పుడు నేను యూస్ చేసేది పిక్సార్ట్ గోల్డ్। సో నాకు రిమూవ్ బి ఆప్షన్ ఎనేబుల్ అయిపోయి ఉంటది। సో ఇప్పుడు నేను ఈమెయిల్ ని జస్ట్ ఇక్కడ సెలెక్ట్ చేసుకొని ఇక్కడ రిమూవ్ బి అని ఉంది కదా, సో దాని పైన క్లిక్ చేసిన వెంటనే సో దానంతలదే బ్యాక్ గ్రౌండ్ ని రిమూవ్ చేస్తది। సో మీకు కూడా ఈ ఆప్షన్ కావాలంటే సో మీరు యాప్ ఎక్కడికి వెళ్లి డౌన్లోడ్ చేసుకోవాలి తెలుసు కదా, సో మీరు అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి। సో మీకు కూడా ఈ ఫీచర్ వచ్చేస్తుంది ఓకేనా। సో ఇక్కడ మీద టిక్ ఇచ్చేయండి అండ్ దాని తర్వాత ఇక్కడ డౌన్లోడ్ సింబల్ ఉంది కదా, సో దాని పైన క్లిక్ చేసిన వెంటనే ఇమేజ్ మీకు png ఫార్మాట్ లో సేవ్ అయిపోతుంది। సో ఇంత సో మీరు దాన్ని ఏం చేయొద్దు దానికి అంటే ఇమేజ్ ఉంది కదా, సో దీన్ని మీరు క్రాపింగ్ అట్లాంటి ఏం చేయొద్దు, జస్ట్ షేర్ చేసి పిక్సార్ట్ లో ఓపెన్ చేసుకోవాలి। సో పిక్సార్ట్ లో ఓపెన్ చేసుకున్న తర్వాత రిమూవ్ బిజీ అని ఉంటుంది। సో దీని పైన క్లిక్ చేసిన వెంటనే బ్యాక్ గ్రౌండ్ ఆటోమేటిక్ గా
ఎరేజ్ అయిపోతుంది. ఇఫ్ అది పర్ఫెక్ట్ సెలెక్ట్ కాకపోతే మీరు మాన్యువల్గా సెలెక్ట్ చేసుకోండి, లేకపోతే మీకు ఏ యాప్లో వస్తాయి సో ఆ యాప్లో మీరు బ్యాక్గ్రౌండ్ ఎరేజ్ చేసుకోండి. సో ఇప్పుడు నేనైతే పిక్సార్లో ఎరేజ్ చేసిన. ఓకే, సో దీని తర్వాత మళ్ళీ మీరు ఆల్టిమోషన్ యాప్ ఓపెన్ చేసుకోండి. సో ఓపెన్ చేసుకొని మీ ప్రాజెక్ట్లోకి మీరు రండి. వచ్చిన తర్వాత ఇప్పుడు ఈ వీడియో అయిపోయి ఇక్కడే ఈ వీడియో ప్లే అవుతుంది. సో దీనికంటే కొన్ని సెకండ్స్ ముందు ఆ ఫ్రేమ్ ఇట్లా మీదకి వచ్చి దాని తర్వాత ఈ వీడియో ప్లే అవ్వాలి. సో అందుకే నేను కొన్ని ఫ్రేమ్స్ ముందుకు వచ్చేసిన. ఓకేనా, అంటే ఆ క్లిప్ స్టార్ట్ కాకుండా ముందుకు వచ్చేసిన. సో వచ్చిన తర్వాత ఇక నేను కింద ప్లస్ సైకాన్ పైన క్లిక్ చేస్తున్నా, మీడియా పైన క్లిక్ చేస్తున్నా. సో ఇప్పుడు నేను ఇక్కడ ఆ ఫ్రేమ్ని సెలెక్ట్ చేసుకుంటున్నాను. ఓకేనా, సో సెలెక్ట్ చేసుకున్న తర్వాత ఈ ఫ్రేమ్ని ఇక్కడ కిందకి తీసుకురండి, అంటే ఆ ఇమేజ్ని ఇక్కడ కిందకి తీసుకురండి. సో తీసుకొచ్చిన తర్వాత ఈ వీడియో కంటే ఎక్కువసేపు ఇమేజ్ ఉంది కాబట్టి సో మనం దీన్ని ట్రిమ్ చేసుకుందాం. ఓకే, సో ట్రిమ్ చేసుకున్న తర్వాత ఇప్పుడు మనకి చూడడానికి ఈ విధంగా ఉంటుంది. సో ఇట్లా అయిపోయిన తర్వాత ఇమేజ్ ఇట్లా వచ్చేసి దాని తర్వాత ఇట్లా వీడియో స్టార్ట్ అవుతుంది. కాకపోతే మనం దీనికి కింద నుంచి మీదకి వస్తున్నట్టు ఒక యానిమేషన్ ఇచ్చి అండ్ దాని తర్వాత ఈ నెక్స్ట్ క్లిప్కి షేక్ ఎఫెక్ట్ ఇస్తాం. సో ఆ షేక్ ఎఫెక్ట్ మీ ఇష్టం ఉంటే మీరు ఇచ్చుకోండి, లేకుంటే లేదు. బట్ ఇప్పుడు నేను మీకు ప్రివ్యూలో చూపించిన కాబట్టి ఈ వీడియోలో కూడా నేను మీకు చూపిస్తాను. అండ్ ఇప్పుడు దీనికి కింద నుంచి మీదకి వచ్చినట్టు యానిమేషన్ రెడీ చేద్దాం. సో దానికంటే ముందు ఇక్కడ ఇంకో ఫ్రేమ్ని కూడా నేను ఇక్కడ యాడ్ చేసుకుంటాను. సో అది ఇక్కడ కాదు, ఇక్కడ. ఓకే, సో ఇప్పుడు నేను ఆ ఫ్రేమ్ని కూడా ఇక్కడ యాడ్ చేసుకున్నాను. ఓకే, సో ఇది ఫ్రేమ్ ఎక్కువసేపు ఉంది కాబట్టి మన వీడియో కంటే ఎక్కువసేపు ఉండొద్దు. సో అందుకే మనం దీన్ని ట్రిమ్ చేసుకుందాం. ఓకే, సో ట్రిమ్ చేసుకొని పెట్టేసుకున్నాం. సో మీ దాంట్లో మీరు ఎన్ని మాస్క్ ట్రాన్సిషన్ క్రియేట్ చేద్దామనుకుంటే అన్నిటి తాను ఇట్లా ఇమేజెస్ యాడ్ చేసుకొని పెట్టుకోండి. ఓకేనా, అంటే పిఎన్జీ ఇమేజెస్ యాడ్ చేసుకొని పెట్టుకోండి. అండ్ దాని తర్వాత ఇట్లా మీరు కొంచెం జూమ్ చేసుకోండి. సో ఈ విధంగా, సో జూమ్ చేసుకొని ఆ పిఎన్జీ ఇమేజ్ పైన క్లిక్ చేయండి. ఇక్కడ మూవ్ అండ్ ట్రాన్స్ఫార్మ్ పైన క్లిక్ చేయండి. ఇక్కడ స్టార్టింగ్లో కీ ఫ్రేమ్ యాడ్ చేయండి, ఎండింగ్లో కీ ఫ్రేమ్ యాడ్ చేయండి. సో ఎండింగ్లోకి యాడ్ చేసిన తర్వాత సో ఇప్పుడు స్టార్టింగ్ కీ ఫ్రేమ్ కాడికి వచ్చి ఇమేజ్ ఇట్లా మీరు కిందకి రండి. ఓకే, సో కిందకి డ్రా చేయండి. సో ఈ ఇమేజ్ అవుట్ ఆఫ్ స్క్రీన్ వెళ్ళిపోతుంది. అండ్ దీన్ని ఈ ఫ్రేమ్ మీరు స్టార్టింగ్ తెచ్చుకోండి. అండ్ ఇక్కడ కర్వ్ మీరు ఏదైనా పెడదాం అనుకుంటే పెట్టుకోండి. సో ఇప్పుడు నేనైతే జస్ట్ ఈ కర్వ్ యాడ్ చేస్తున్నా. సో ఇప్పుడు ఇమేజ్ ఇట్లా మనకి మీదకి వస్తుంది. అండ్ దీనికి మీరు ఒక మోషన్ బ్లర్ ఎఫెక్ట్ని యాడ్ చేయండి. సో మోషన్ బ్లర్ అని మీరు సజెస్ట్ చేస్తే మీకు ఎఫెక్ట్ వచ్చేస్తుంది. సో దీంట్లో స్కేల్ యాంగిల్ రెండు ఆఫ్ చేసుకోండి. అండ్ ఇక్కడ ట్యూన్ అని ఉంటుంది. సో ఇది మీరు 0.10 ఆర్ 0.20 అట్లా మీరు పెట్టేసుకోండి. ఓకేనా, సో 0.20 పెట్టిన నేను. సో ఇట్లా మీరు పెట్టేసుకున్న తర్వాత నెక్స్ట్ ఫ్రేమ్ కాడికి రండి. ఇప్పుడు సో ఇప్పుడు మనం అయితే అక్కడ యానిమేషన్ క్రియేట్ చేసేసినాం. సో ఇప్పుడు నేను మీకు చూపించలేను కదా, సో చూపిస్తాను. సో ఇట్లా ప్లే చేస్తే సో మనకి ఈ విధంగా వస్తుంది. సో ఇట్లా ఇమేజ్ రాగానే ఇట్లా మనకి వీడియో ప్లే అవుతుంది. ఓకే, సో సేమ్ ఇదే ప్రాసెస్ ఇంకో ఫ్రేమ్కి. సో ఇప్పుడు ఏంటంటే మన వీడియో అంతా సేమ్ సైజులో ఉంది కాబట్టి సో ఇప్పుడు మనం దీనికి మాన్యువల్గా ట్రాన్సిషన్ ఈ విధంగా నైనా క్రియేట్ చేసుకోవచ్చు. లేకపోతే ఇంతకుముందు మనం క్రియేట్ చేసి పెట్టినాం కదా, అంటే ఇంతకుముందు ఫ్రేమ్కి, సో ఆ ఎఫెక్ట్స్ మనం కాపీ చేసుకొని ఇక్కడ పేస్ట్ చేసినా సరిపోతుంది. సో ఇప్పుడు నేను మీకు ఇక్కడ యాడ్ చేసేస్తున్నా. ఓకే, సో దీనికి రెండు ఆఫ్ చేసుకొని టూని మీరు తక్కువ పెట్టుకొని సో ఇది బ్లర్ స్ట్రెంగ్త్. సో నేను ఇంత పెట్టినా. అండ్ ఇప్పుడు నెక్స్ట్ ఫ్రేమ్కి ఇప్పుడు నేను మీకు చూపిస్తాను. సో మీరు ఎప్పుడైనా ఒకటేసారి అన్నిటికీ మాస్క్ ట్రాన్సిషన్ ఫాస్ట్ క్రియేట్ చేయడానికి సో మీకు హెల్ప్ అవుతుంది. ఓకేనా, సో ఇప్పుడు నేను ఇక్కడ ఈ మెనీ కూడా యాడ్ చేసిన కదా. సో ఇప్పుడు నేను ఈ నుంచి లెట్ సైడ్ పార్ట్ని ట్రిమ్ చేస్తున్నాను. సో ఇప్పుడు దీనికి మనం సింపుల్గా ఈ ఫ్రేమ్కి ఇచ్చినాం కదా, సో ఈ ఎఫెక్ట్స్ని అంటే కాపీ చేసుకొని దాన్ని పేస్ట్ చేస్తాం. సో దానికోసం ఈ ఇమేజ్ని సెలెక్ట్ చేసుకొని ఇక్కడ లేయర్ సింపుల్ పైన క్లిక్ చేసి కాపీ లేయర్ పైన క్లిక్ చేయాలి. సో క్లిక్ చేసిన తర్వాత ఈ ఇమేజ్ కాడికి రావాలి. వచ్చేసి ఇక్కడ లేయర్ సింపుల్ పైన క్లిక్ చేసి ఇక్కడ పేస్ట్ లేయర్ అని ఉంటుంది. సో మీరు డైరెక్ట్ దానిపైన క్లిక్ చేయొద్దు, ఇక్కడ ఒక యారో ఉంటుంది. సో దానిపైన క్లిక్ చేయండి. సో దానిపైన క్లిక్ చేసిన తర్వాత ఇక్కడ కలర్ ఆఫ్ చేసుకోండి. అండ్ ఇక్కడ స్ట్రోక్ అండ్ షాడో ఉంటుంది, సో దీన్ని ఆఫ్ చేసుకోండి. అండ్ ఇక్కడ బ్లెండ్ మోడ్స్ ఉంటాయి, సో దీన్ని ఆఫ్ చేసుకోండి. అండ్ స్పీడ్ ఉంటుంది, దీన్ని ఆఫ్ చేసుకోండి. ఓకేనా, సో ఇప్పుడు మనం ఏంటంటే మనము మూమెంట్ ఇస్తున్నాం కాబట్టి అంటే ఇమేజ్కి మూమెంట్ స్పేస్ చేద్దాం అనుకుంటున్నాం కాబట్టి సో దీన్ని ఎనేబుల్ చేసుకుంటాం. అండ్ ఎఫెక్ట్స్ అంటే ఆ క్లిప్కి ఇంతకుముందు క్లిప్కి మనం ఎఫెక్ట్స్ యాడ్ చేసినాం కాబట్టి ఆ ఎఫెక్ట్ని కూడా పేస్ట్ చేయాలనుకుంటున్నాం కాబట్టి సో ఈ రెండింటినీ ఉంచుకుంటాం. ఇంకా మిగతా ఏం ఉంచుకోకుండా డైరెక్ట్ పేస్ట్ కొట్టేస్తాం. సో ఇప్పుడు డైరెక్ట్ ఈ విధంగా వచ్చేస్తుంది. ఓకేనా, సో ఇంతే. అండ్ ఇప్పుడు నేను మీకు షేక్ ఎట్లా క్రియేట్ చేయాలో చూపిస్తాను. సో ఆ షేక్ ఎఫెక్ట్ సో సింపుల్. సో ఈ క్లిప్ అయిపోయింది కదా, సో ఇట్లా రాగానే సో ఇక్కడ మనకు కొంచెం షేక్ ఎఫెక్ట్ వస్తే బాగుంటుంది. సో ఇది మీ ఇష్టం ఉంటే మీరు యాడ్ చేసుకొని లేకుంటే లేదు. సో ఇప్పుడు నేనైతే చూపిస్తాను. ఓకేనా, సో ఇక్కడ కింద ఎఫెక్ట్ పైన క్లిక్ చేసి యాడ్ ఎఫెక్ట్ పైన క్లిక్ చేయండి. ర్యాండమ్ డిస్ప్లేస్మెంట్ అని టైప్ చేయండి. సో మీకు ఒక ఎఫెక్ట్ కనిపిస్తుంది. సో ఈ ఎఫెక్ట్ మీరు విత్ స్టాండర్డ్ సెటింగ్స్ తోటి యాడ్ చేసుకోండి. సో యాడ్ చేసుకున్న తర్వాత సో ఇప్పుడు దీని మ్యాగ్నిట్యూడ్ 50 ఉంటుంది. సో మీరు 50 ఉంచేయండి. ఓకే, అండ్ దాని తర్వాత ఇక్కడ ఎవల్యూషన్ ఉంటుంది. సో మీరు ఇక్కడ స్టార్టింగ్లో ఒక కీ ఫ్రేమ్ యాడ్ చేసుకోండి. అండ్ ఇక్కడ ఎండింగ్లో
సారీ ఎండింగ్లో కాదు, కొంచెం సైడ్కి వచ్చేసి ఇక్కడ ఇంకొక కీ ఫ్రేమ్ యాడ్ చేసుకొని ఇక్కడ మీరు ఈ ఎవల్యూషన్ని ఇంక్రీజ్ చేయండి, 2.50 పెట్టేసుకోండి. ఓకేనా? అండ్ దీనికి కూడా మీరు సో దీనికి మోషన్ బ్లర్ ఏం అవసరం లేదు, సో ఆటోమేటిక్గా అది కొంచెం షేక్ అవుతుంది. ఓకే, సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఈ కీ ఫ్రేమ్ నేను ఇంకొంచెం దగ్గరికి వస్తున్నా, సో మూమెంట్ ఫాస్ట్గా వచ్చేస్తుంది. సో ఇట్లా ఇంతే. ఓకేనా? సో మీరు దీనికి ఏమైనా మోషన్ బ్లర్ ఎఫెక్ట్ యాడ్ చేసుకోవాలనుకుంటే యాడ్ చేసుకోండి, అండ్ దాని తర్వాత ఇదే ఎఫెక్ట్ని మీరు కాపీ చేసుకొని సో అన్ని ట్రాన్జిషన్స్ అయిపోయిన తర్వాత, అంటే ఈ క్లిప్కి మనకు ట్రాన్జిషన్ ఇక్కడ లేదు కాబట్టి సో మీరు దీనికి వదిలేయండి, అండ్ ఇది నెక్స్ట్ క్లిప్ సో దీనికి ఉంది కాబట్టి సో మీరు దీనికి పేస్ట్ చేయండి. సో ఇప్పుడు ప్లే చేస్తే సో ఈ విధంగా ఉంటుంది. సో ఇప్పుడు ఇక్కడ కొంచెం లాగ్ లాగ్ అవుతుంది, మీకు పర్ఫెక్ట్గా అనిపించేది. సో ఈ ప్రిసెట్ లింక్ కూడా నేను మీకు కావాలంటే ఈ వీడియో కింద డిస్క్రిప్షన్ ఇస్తాను. సో మీరు ఆ ఎఫెక్ట్స్ అయినా డైరెక్ట్ కాపీ పేస్ట్ చేసుకోవచ్చు. సో మీకు వరమైంది అనుకుంటున్నా, సో ఈ విధంగా మీరు చాలా సింపుల్గా మాస్క్ ట్రాన్జిషన్ అయితే అల్ట్ మోషన్లో క్రియేట్ చేసుకోవచ్చు. అండ్ మీరు ఈ ఎఫెక్ట్స్ వీడియోస్ అయినా స్లో మోషన్ వీడియోస్ అయినా ఎడిట్ చేసేటప్పుడు ఇవి మీరు యూజ్ అయితే చేసుకోవచ్చు. సో ఫ్రెండ్స్, ఈ వీడియోలు ఇంతే. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం చూస్తూనే ఉండండి నితీష్ ఎఫెక్ట్స్ యూట్యూబ్ ఛానల్.